คนเดียวไปซื้อนี่แหละพี่น้อง พี่น้องเข้าใจเนาะ นี่คือเหตุผลว่าทำไมเล็กๆน้อยๆ บ่าวเพชรไม่ทำช่วยเมียบ้าง ยังยกตั่งยกเตียงยกหยังโน่นนี่นั่น สาวมนต์ละกันหนึ่งเป็นคนบ่มักถ่ายกล้อง สองแล้วก็รู้ว่า เออ พอยกได้แล้วก็ยก คันยกได้อีหลีข้อยก็ยก แต่ข้อยก็เป็นเจ็บไว้ปอดอดปอดอดแดดๆอยู่เด้ ข้อยก็บ่เป็นสุขภาพที่แข็งแรง ข้อยก็มีโรคประจำตัว ข้อยก็บ่จำเป็นต้องเว้าหลายสิ่งหลายอย่างเนาะ ถ้าว่าโรคประจำตัวพี่น้องก็พอสิรู้ล่ะ คือยัง มึงป่วยบ่ บักเพชร ป่วยอีหยัง บักตอแหล ป่วยขี้คร้านบ่ โอ้ มันตั้งแต่เฮียนอ้นใหญ่แล้ว มึงอยากได้เงินบ่ มึงจั่งใด๋ เฮียนอ้นใหญ่ก็ไปยกเตียงซอยน้อง อ๋อ ยกน้ำซอยน้อง ยกนั่นยกนี่ แต่ร่างกายคน มึงออกมานั่งเว้าคือข้ออ้าง บักเปรตมึง พี่น้องบ่เห็นนำ เออ มันธุระของกงการครอบครัวมึง มึงเอาออกมานั่งเว้า โอ้ย มานั่งเฮ็ดคลิปเว้าสู่ชาวโลกฟัง ให้เขาไปเม้นเอาศูนย์ให้เขา เอาออกมาตอบ บักกะโหลกหมา บักสมอง บักสมองเบา ที่หาของกันก็ลองเบิ่งแล้ว ซอยกัน พวกมันเอาสมองไปหมกกินเบิด บักเปรตมึง ตู้ลำโพงนั่งอ้นน่ะมันใหญ่หรือน้อยกันนะ ว่า ก็แล้วแต่มึงแล้ว มึงเฮ็ดครอบครัวมึงแม่ บักสันดานนี่แม่ ไปยกซอยเพิ่น นี่บักกะโหลกหมา คือมาบอกคนว่าเจ้าของมัน เจ้าของเฮ็ดได้อยู่จั่งซั้นบ่ แล้วก็เลยว่า เออ บักห่า ถนนนี่นั่น ถามว่า สมองมึงได้แค่นี้แหละนะ บักปอบ มึงปานนั้นยังว่าเจ้าของคัก เป็นภาระแม่หมอนเป็นภาระ กูสิหา ญาติพี่น้องน้องมนต์ไหม อันนี้ข้อยก็คิดว่าข้อยบ่ได้สร้างภาระนะพี่น้อง ชีวิตครอบครัวสู สูสิมานั่งอธิบายให้คนฟังเพื่อ บ่ได้สร้างภาระ ฮะ ความจริงแล้วว่า เออ ไม่ว่าจะเป็นข้าวกิน มาอธิบายให้คนเข้าใจสูเพื่อ เพื่อ ข้าวข้อยไปอยู่บ่กี่มื้อเอง มันเอาไป เพื่อ เพื่อ สองมื้อซื้อข้าวช่วยน้องจักโลอะ ก็แล้วแต่มึง เออ ซื้อข้าวเด้ เออ บ่ต้อง ทำกิน แล้วแต่มึงสิมาอธิบายเฮ็ดหยัง เขาบ่รู้นำมึง เขาเว้นไปเขาบ่รู้นำมึงคือกัน ซอยทุกอย่าง บักเปรตมึง ค่าน้ำค่าไฟบางทีนะเขามาเก็บก่อนน้ำมันกระจายให้น้องเลย เอ้ย กูอยากอธิบายว่าสูดีแค่นั้นเอง กูจะไปอธิบายนั่นยกแม่น้ำแม่ยกโลกมาถอบักกะโหลกหมา เอ้ย สมองอ่อนๆ บักปึก ไปหาแม่คือกัน บักกะโหลกหมา บักผีไล่เลียดไล่หยาง มึงบักทาก บักของบ่ขึ้นถ้วย น้ำปรุงน้ำปลาแนวอยู่แนวกิน น้ำมัน กล้วยข้ามเอ้ย ให้พี่ให้น้องกินน้ำแม่มอนแล้วก็ซื้อของเรา สร้างภาระให้น้อง มีแต่เขาอยากให้ไปอยู่นำแหละ แต่ว่าใจกันคือเพิ่นว่าก็แม่นนะพี่น้อง แต่คนมันบ่แม่นว่าเขาบ่สนใจคอมเมนต์ บ่ต้องสนใจ ไม่ต้องโต้ตอบ ไม่ต้องนู่นนี่นั่น มันก็บ่แม่นเด้ เพราะว่าคนมันมีหลายความคิด คนมันมีหลายเผ่าหลายพันธุ์ มันมีต่างพ่อต่างแม่ ร้อยพ่อพันแม่มาเด้อ บางคนก็ย่อง บางคนก็ว่า บางคนก็จับกลุ่มจับกวด แต่ว่าการที่ข้อยออกมาแบบนี้คือมันเป็นตัวตนของข้อยที่ข้อยมาปกป้อง ตัวตนของมึงอีหลี บอกปอบมึงแสดงถึงธาตุแท้มึงเลยบักควาย แสดงเจตนารมณ์ความรู้สึกนึก เออ เจตนารมณ์มึงนั่นดีแต่คำเว้า สมอง ให้ผู้เพิ่นมีความยุติธรรม หลอกลวงตอแหลมึง มนุษย์ร่วมโลกนำกัน ง่าย ผู้ใดไปเฮ็ดหยังมึง ผู้ใดไปกระทำมึง บักเปรตเว้าไปทั่วแท้ พี่น้องเนาะ เอา โอเคพี่น้อง เอา บักเปรตมึงเอ้ย บักตาบ บักเพชรสี่ จะเป็นมึงแสดงธาตุแท้ เจตนารมณ์ความอุปโลกของมึง นี่ล่ะเจตนารมณ์ของการสร้าง ของการขี้คร้าน เจตนารมณ์ของการเว้า ดีแต่เว้า คำเว้าวิชาการ คำเว้าอยู่เทิงฟ้าหรูเทิงดาว แต่บ่เฮ็ดหยังค่ะ มึงมาตอบคนเพื่อหยังคะ เพราะว่ามึงอยากเว้าให้มึงว่า มึงอยากมาแถลง มึงอยากมาแก้ตัวว่ามึงดี บักเปรตมึง บักผี สมองกะโหลกมึง แสดงเจตนารมณ์ โอ้ย ถ่ายทอดความคิดของมึง โอ้ นี่ล่ะ ความคิดของมึงคือขี้คร้าน เออ อันเปรียบ เอาเปรียบบ่เอาเปรียบ กูบ่สนใจดอก แต่เจตนารมณ์ของมึงคือ ออกมาแถเพื่อให้มอง ให้โลกเห็นความว่า เห็นเข้าใจมนุษยธรรม เออ ให้มองเห็นความเป็นธรรมว่ามึงดี เออ ว่าคนอื่นเขามาด่ามึงขี้กูนี่ นี่แน่ ว่าแล้ว สวัสดีค่ะ ขอโทษเด้อพี่น้องเด้อ สูนแฮงหลายก็ได้ขี้ซื่อๆนี่ล่ะ อยากหัวซั่นตั๊ว จั่งใดว่าเจตนารมณ์พะนะ ว้าย ขี้คร้าน กับสันหลังยาว กับอยากสร้างภาพ เออ ก็อยากให้คนสงสาร เรียกร้องความเห็นอกเห็นใจจากสังคม อยากได้เงิน อยากขอทาน ว่าไปเลย จ้า สวัสดี บาย ไปเด้อ เบิ่ง เบิ่งหม่องสิเฮ็ดคลิปหั้นนะ พื้นที่เฮ็ดคลิป สมัยอันตะกี้ค่ะเด้อ ที่นะ ทึกๆหนึ่ง สมัยข้อยเป็นเด็กน้อยๆดอก มืด แต่แม่น เด้อพี่น้อง คือคู่มื้อนี่หาเงินได้แม่นเนาะ เพราะมันราคาแล้วเนาะ ก็คือสิเป็นของเจ้าของเบิดแถวๆนี้ อีมลพิษ อีขี้โม้ อีขี้คุยใหญ่ อีขี้คำเว้า แต่สุสานเหลืองก็บ่เหลียม อย่ามาหาเว้าเถาะ อีขี้คุย ลูกอีขี้โม้ เอ้ย เดี๋ยวมึงคือขี้ทูดนี่ มานั่งมโนว่า อีห่ามึงเอ้ย หลังใหญ่อยู่ สิได้สิแตกก็บ่มี อย่ามาหานั่งเว้าใหญ่เถาะ อีห่า ตลกสมเพช เดี๋ยวมึงหน้าลายอำทายใกล้สิดๆ ดีแด่ๆ บ่ตายหรือบ่ตุยแหล่หรอ เอ้ย จะเป็น เอ้ย มานั่งมโนจินตนาการบักคันหนู ตื่น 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 ตึง ดึง ตึง ตึงได้แล้ว ตึงจากความฝันได้แล้ว ขาวออกกลมอะนะ เห็นบ่งาม ชีวิตอันตกอับ อัปยศอดสู ฮาก็อีขี้ทูดเอ้ย ต่อท่อหนึ่งก่อนพี่น้อง